이번에 만들 거는요, 화과자예요. 이게 국화 화과자인데, 바늘 가위를 이용해서 제가 만들 거예요. 다 앙금을 이용해서 만든 겁니다. 앙금을요? 네. 네. 잠깐 요건 치울게요. 내리끼리를 이용해서, 네. 네, 국화를 만들 거예요. 국화를. 네. 이거 내리끼리 반죽이고요. 네. 25g입니다. 25g이요? 네. 얘를 납작하게 만들어 주세요. 벌써 말랐어요. 그리고 얘는 신앙금이에요. 얘도 25g이에요. 얘를 이 안에 넣고 감싸주세요. 색깔이 분홍색인가 봐요. 네. 원래 저감금을 하려고 했는데 네. 기술이 아직 안 돼서 신앙금을 해야 못해도 티가 안 나요. 아, 그래서 흰앙금 하신 거예요? 네. 아니, 그러니까 저감금 하시다가, 아니, 저감금 해도 괜찮던데 안 왜. 돼요. 기술이 아직 능력이 안 돼요. 근데 내가 이거 독학으로 배우는 거라. 저감금이 좀 있어 보여요, 근데. 원래 화과자의 메인은 거의 저감금이라고 보시면 맞는데 네. 제가 아직 기술이 없어요. 그래서 아니, 왜 이렇게 모르겠어요. 요즘에 그, 약해졌어요. 이렇게 이상하네. 돌돌돌 네. 말아주고요. 네. 모양을 잡은 다음에 요 밑에 이렇게 오므린 거 이거 봐요. 너무 말라갖고 이렇게 말라가지고요? 네. 이렇게 하신 다음에 마무리 하셔서 네. 동그랗게 만들어 주세요. 다른 분은 잘 하시는데 전 서툴게 이해해 주시고, 그리고 요 판에 넣고 네. 밑에를 납작하게 만들게요. 얘도 살짝 눌러주세요. 이렇게 납작하게 네. 네, 만든 다음에 네. 얘 삼각봉에 보면 동그란 부분이 있거든요. 네, 네, 네. 이 부분으로 가운데를 네. 찝어주세요. 얘는 네, 찝어주시고, 그 다음에 얘가 필요하거든요. 그 다음에는 바늘 가위예요. 네. 약간 물기가 있어야 돼요. 바늘 가위요? 그래서 얘를 왜 자꾸 얘가 가운데가 아니고 옆인 것 같죠? 그쵸? 제가 약간 삐딱한가 봐요. 항상 이렇게 옆에. 그 다음에 잘 잘라주시면 돼요. 서툴더라도 이쁘게 봐주세요. 바늘 가위요? 네. 음, 이렇게 모양을 내주세요. 신기한 젓가락으로 만들고 있습니다. 네. 아, 저번에 가위로 했더니 모양이 안 나와서 장만했어요. 이거 이렇게. 집중을 하셔야 되는 관계로 말수가 적어. 아니에요. 집중 안 해도 돼요. 어차피 아직 실력이 안 돼서 그냥 이렇게만 해도 감처럼 됐어요. 뭐래요. 왜 감? 여기도 잘라서 올려주시고, 네. 잘라서 올려주시고. 아이고, 이거 손 떠는 사람 만들기 힘들겠어요. 아니, 손 떠는 사람도 힘든데요. 진짜 이거 잘 안 되더라고요. 하다가 막 잘 안 되고 그랬던 거 맞나요? 아니, 안 되겠죠. 지금 초짜인데. 당연히. 안 그러겠어요? 이렇게 모양을 삥 둘러서 내주세요. 아이, 참. 영상 찍으려고 힘드시겠네. 그럼 이게 바늘 젓가락이요? 네. 네. 원래 가위로 된다고 했는데 저는 가위로 하니까 가위 끝에가 뭉툭해서 모양이 안 나오더라고요. 기술이 없어 그런 것 같아요. 이거 그냥 바늘로만 할 수 네. 네. 말 안 하는 거 알죠? 사람들한테 혼나요. 좀, 쓸데없는 말 하지 마요. 그래도 그게 궁금한 사람도 있을 건데 끝에 바늘만 사용해서 알겠습니다. 이렇게 모양을 내주세요. 이거 보시려면 지루하실 수도 있어요. 보시는 분들. 이렇게. 손을 어떻게 될지 모르겠어요. 손을 왜요? 자꾸 여기 지금 얘 올라져 있는 애 있잖아요. 네. 손바닥이 펴져 있는데 자꾸 오므러져요.
그러면 모양이 찌그러지잖아요. 자, 이거 바늘 젓가락 없는 분들은 이거 가위로 하시면 돼요. 그냥 가위로요? 네. 작은 가위 있어요. 작은 가위요? 네. 근데 저는 그게 별로라서 제 스타일이 아니었어요, 그 가위가. 그래서 샀는데 잘 될 줄 알았거든요. 네. 잘 안 돼요. 이거 어렵더라고요. 생각보다. 이해하시고 봐주시겠지. 이해하시겠죠? 그쵸? 이해하시겠죠? 점점 떨림이. 떨림이 오고 있죠? 느껴지죠? 네네. 그냥 모양이 제대로 안 나오는 것 같아요. 잠깐만. 이거 그리고 중간에 이렇게 묻으시면 이거 앙금이다 보니 앙금으로 만든 거라서 자를 때 날에 묻을 수 있으면 이거 약간 젖은 수건 이런 거에다가 넣어서 손 떨려. 어떡해. 손바닥도 펴야 되는데 안 펴주고 있어. 이렇게 네, 점점 안으로 들어가요. 그런가요? 네. 잘 안 되니까 자꾸 내 앞으로 오게 하는 거예요, 얘를. 그리고 약간 끝을 이렇게 올려주세요. 모양이 또 끝을요? 네. 빼죽해야 되는데 왜 뚱그렇게 되죠? 뚱뚱하게 되네? 그렇지 않나요? 그러니까 제가 연습 너무 열심히 하지 말라고. 연습 안 했, 아니, 연습이 잘 안 돼. 이게 쉬운 줄 알았거든요? 네. 그리고 얘만 있으면 되게 잘 나오는 줄 알았어요. 근데 아니더라고요. 착각을 하셨군요. 네, 그쵸. 이러다가 이제 한번 뒤집어 엎어갖고 또 다 찌그러지고. 이렇게. 네. 그리고 얘가 휘청거려요. 네? 바늘이. 아, 바늘이요? 네, 힘을 너무 주면 네. 얘가 시청거려서 막 이상하게 돼요. 예, 이렇게. 이거 봐, 이렇게 되면 안 되는데. 언제쯤 다 뭐든지 잘할까요? 글쎄요. 오늘 조용히 하려고 했는데. 꼭 신세 한탄 그런 느낌이. 그죠? 네. 이렇게 하시고. 네, 어우, 네. 예, 네. 어머, 잘라졌어. 잘랐어요? 이러면 안 되는데. 그래서 제가 저간걸 못한 거예요. 무슨 말씀인지 아시겠죠? 네. 진짜 이런 실수를. 이렇게. 어머, 또 잘랐어. 이거 빼야 되겠다. 이렇게 하신 다음에 네. 일단은 여기다 올릴게요. 네, 손의 움직임이 너무 네. 빨라서. 죄송. 이렇게 올린 다음에 네. 심을 코스를 해줘야 되니까 노란 거. 이거 네. 딱 말랐네. 어머. 실수 연발이다 오늘. 여기 넣고 안에 넣고. 네. 양이 너무 많이 들어갔네요. 말랐어요. 어떡해. 풀러가려니까 힘드네요. 여기 아까 찝은 데다가 꼭 네. 눌러주세요. 이렇게. 아, 네. 그러면 얘가 완성된 거예요. 보기에는 간단한데 여기 완성된 거예요. 국화 완성이에요. 국화 완성이요? 네. 이게 다 네. 떨어뜨리고. 아니, 그러면 네. 드셔보시겠어요? 바로요? 네. 이거 완성됐잖아요. 이거 네. 드시면 돼요. 잘라세요. 그렇게 진이 뭐래요? 애써서 만들었는데. 먹어봐야죠. 아, 그래요? 그럼요. 네. 이렇게. 어머, 자르는 것도 안 되네. 이렇게 하면 이 안에 다 앙금이니까 예, 안 보여요. 먹으면 돼요. 이거 먹으면 된다고요? 네. 아, 예. 아니, 잠깐만요. 왜요? 또 뭐? 아니. 아, 이렇게 먹으면 된다고요? 네. 아, 예. 네. 드셔보세요. 다이어트 중인데. 맛있네. 네. 장 떨을 때 먹기 딱 좋아요. 네. 달지도 않고.